ทางแห่งพระนิพพาน บ่แม่นหนทางของคนขี้คร้านเด้ บ่แม่นหนทางของคนที่อ่อนแอท้อแท้ บ่แม่นทางของคนที่บ่มีความเพียร ความพยายาม ต้องขยัน ต้องอดทน และตั้งใจมุ่งมั่นพร้อม อย่างที่สุดพร้อมเด้ มันธรรมดาเด้ นั่นแหละ อย่างหลายๆ คนที่ตั้งจิตปรารถนา แต่ว่าส่วนมากนั่นน่ะ สิเอาเฉพาะความยิ่งใหญ่อลังการ อย่างเช่น มองในภาพลักษณ์ว่า ความเป็นพระพุทธเจ้า เหมือนกันกับเมื่อครั้งที่พระพุทธเจ้าเฮาเสด็จลงจากดาวดึงส์เนาะ หมู่พรหมใช้ฤทธานุภาพในการดลบันดาลสะพานแก้วนะ เป็นสะพานแก้ว พวกพระอินทร์ พวกหมู่เทวดา อันตัวหนึ่งเป็นสะพานเงิน สะพานทอง ตัวนี้ ตัวกลางที่พระองค์เสด็จลงมาเป็นสะพานแก้ว ค่อยๆ เลื่อนลงมาตลอดทั้งดอกไม้อันเป็นทิพย์หล่นลงท่วมหัวเข่ากับคนทั้งหลายที่อยู่ในพื้นดินนั่นแหละ คนทั้งหลายที่เห็นความยิ่งใหญ่ เห็นความอลังการ เห็นความหลายๆ อย่างที่บ่เคยเห็น มีความ Amazing ปลื้มจิตปลื้มใจขึ้นมาอยู่ คนทั้งหลายที่บ่ปรารถนาที่สิเป็นพระพุทธเจ้า บ่มีเลย มีที่สุด หมายถึงแม้กระทั่งมดแดง หมายถึงมดแดงก็ปรารถนา มดแดงที่เราเห็นนั่นน่ะ นั่นแหละ ปรารถนาเอาตอนมันสำเร็จแล้วนะ เข้าใจบ่ล่ะ แต่ว่าคนทั้งหลายสิบ่ฮู้เด้ ว่าเบื้องหลังก่อนที่สำเร็จ ก่อนที่สิมายิ่งใหญ่ขนาดนี้นั่นน่ะ ทุกข์ทรมาน เจ็บปวด แลกมาด้วยความสละทุกอย่าง ทรัพย์สินเงินทองต่างๆ แม้กระทั่งชีวิตตนเอง กระทั่งลูกกระทั่งเมียพุ้นนี่ มันบ่ธรรมดาเด้ เนาะล่ะ นั่นแหละ เพิ่นจั่งเปรียบเทียบว่า ดอกบัวที่สวยงาม ก็เกิดจากโคลนตม แม่นบ่ล่ะ กว่าสิผ่านปากหอย ปู ปลา และสัตว์ต่างๆ ขึ้นมาได้ กว่าสิเป็นบัวพ่นน้ำขึ้นมาได้ กว่าสิได้รับแสงสว่างแห่งดวงอาทิตย์ จึงสิเบ่งบานสวยงาม และมีกลิ่นเกสรออกมาได้ ต้องผ่านภัยอันตรายมาเพียงใด แล้วก็ต้องอดทนอดกลั้น แล้วก็ต้องแข็งแรงเพียงใด ผู้คนบ่รู้ นั่นแหละ จั่งว่าบ่แม่นของง่ายๆ ที่พวกเฮาเข้าใจกันนะ กว่าสิสำเร็จได้เนาะ มันบ่ธรรมดาเด้อ คิดเบิ่งว่าเพิ่นปรารถนามาแต่ไส เพียงลำพังแต่พระองค์ผู้เดียวเองนั่นนะ ปู๊น แต่สมัยพระพุทธเจ้าหยังล่ะ ทีปังกะโรบ่ บ่แม่นพระทีปังกร หยังล่ะ โอ้ย อิหยังก็ซ่างดอก บ่พอส่ำนั้นก็บ่มีผู้ใดจำซ่อยดอก พุ้นละ แต่สมัยเพิ่นเป็นนางสุทธิดา นางวิสุทธิดา เป็นน้องของพระพุทธเจ้าองค์นั้น นั่นละ ปรารถนา นะ พระปุราณทีปังกร สมัยเนี่ย ถ้าสิแม่นนับย้อนหลังเด้ 40 อสงไขยเด้ เว้ามานี่ พระปุราณทีปังกรสัมมาสัมพุทธเจ้า ตอนนั้นเพิ่นเป็นผู้หญิง นั่น บัดนี้ความปรารถนาต้องปรารถนาเป็นผู้ชาย ต้องอดทนอดกลั้นในการสิแต่งงาน บ่ให้มีสามีอีก ธรรมดาบ่ บ่ให้มีผัวเด้ ความเป็นผู้ชายสำเร็จด้วยธรรมอันใด พุทธเจ้าก็บอก เจ้าจะแต่งงาน เจ้าจงรักษาศีลแปดตลอดชีวิต จนถึงขั้นว่าเมื่อมีภิกษุณีอันบวช เพิ่นก็บวชนำ แต่ว่าทั้งเบิดที่เพิ่นมีความเพียร มีทั้งเบิดที่มีศรัทธา มีศรัทธา หมายถึงมั่นใจในตนเอง แล้วก็ศรัทธาธรรมในคำสอนพุทธเจ้า แล้วก็มีปัญญารอบรู้ตามความจริง คิดใคร่ครวญพิจารณาลงแล้ว สรุปเหตุผลลงได้ แล้วก็ต้องมีความเพียรพร้อม เห็นบ่ ศรัทธา ปัญญา ความเพียร และสัจจะ มีความจริงใจต่อตนเอง ซื่อสัตย์ต่อตนเอง แล้วก็ซื่อสัตย์ต่อสิ่งตัวเอง มุ่งมั่นปรารถนาในสิ่งที่ตัวเองอธิษฐานไว้ อย่าว่าล่ะ ให้ได้เกิดเป็นผู้ชาย และยาวนานมาบัดนี้ คิดเบิ่งเอาบัดนี้ หลังจากนั้นก็เกิดเป็นผู้ชายเด้ ทานพระพุทธเจ้าเท่าใดแสน เท่าใดล้าน เท่าใดโกฏิพระพุทธเจ้าเด้อ จักฮู้ว่าเพิ่นทานเท่าใดพระพุทธเจ้า พวกเฮาอัน ท่องอัน นะโมเม สัพพะพุทธานัง หยังล่ะ สัมพุทเทนั่นน่ะ สัมพุทเทนั่น สัมพุทเท อัฏฐวี ทสัญจะ ทวาทสัญจะ สหัสสเก นี่ ขอความเคารพนอบน้อมของข้าพเจ้า จงถึงแด่พระพุทธเจ้า 800,000 โกฏิพระพุทธ 800,000 โกฏิพระองค์นี่ สัมพุทเท อัฏฐวี สัญจะ ทวาทสัญจะ แม่นบ่ล่ะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ มันมีอยู่สามวรรคแม่นบ่ จนถึงว่า 900,000 โกฏิพระพุทธเจ้าเนาะ แล้วไปอ่านเบิ่งเอาเด้อ มันลืมละ คำแปลมันมีอยู่ในสัมพุทเท นั่นคือชีวิตที่เพิ่นผ่านมากับพระพุทธเจ้าแต่ละองค์แต่ละองค์เด้นั่น เข้าใจบ่ล่ะ บ่แม่นของเฮา เฮาฮู้จักที่มานะ แต่ว่าพวกเขาบ่ฮู้จักที่มาเนาะ เฮาก็มีแต่ท่องไปนำซื่อๆ โดยบ่ฮู้จักที่มา โดยบ่ให้คุณ เฮาฮู้จักที่มา คุณค่า และเพื่ออะไรนั่นนะ นั่นแหละ เพิ่นอดทนอดกลั้นมา จนถึงที่สุดใน บัดนี้สิเหลือ ถึงขั้นว่า แม้กระทั่งว่าบ่ทันได้รับพุทธทำนายจากพระพุทธเจ้าทีปังกรเด้ นางพิมพาเนี่ย นางสุมิตา แต่ว่าสมัยนั้นก็บ่ได้ชื่อว่าสุจิตา สมัยนั้นที่เพิ่นมาปรารถนา แต่ว่าบ่ได้รับพยากรณ์ มีความมักลึกๆ อยู่ในใจ จักบ่ มักผู้ชายผู้นี้ลึกๆ ในใจนะ เริ่มต้นมาก็ไปขอความรักจากเขา เขาก็ด่าให้ จักบ่ล่ะ เจ้าสิมาปรารถนาหยังกับข้อย จักบ่ว่ามันทุกข์ เจ้าคิดว่ามันเป็นสุขบ่ ถอนคำอธิษฐานเดี๋ยวนี้ ปรารถนาทั้งหมดนี้มีแต่ปรารถนาความทุกข์ล้วนๆ อย่ามาคิดว่าร่วมสุขร่วมทุกข์ ถ้าจะร่วม ร่วมแต่ทุกข์โดยฝ่ายเดียวเท่านั้น นี่หายกัน แล้วก็บ่รับอีกเด้ จักบ่ล่ะ แต่ว่าคนผู้นี้ สุมิตานี่ก็ปรารถนามาเรื่อยๆ ล่ะ คอยมาเรื่อยๆ จนถึงที่สุดก็มาพบพ้อกันในพระพุทธทีปังกรเกิดขึ้นนี่ เป็นสุเมธาดาบสนี่ เข้าใจบ่ล่ะ มาถึงกัน ที่จริงแล้วก็คือเจ็ดอสงไขยที่พระนางพิมพาเพิ่นปรารถนามาร่วมมา แต่ผู้นั้นก็บ่รับเอาจักเทื่อ แต่ว่าก็เป็นผัวเมียกันมาเรื่อยๆ เดี๋ยวก็พลัดพราก เดี๋ยวก็ไปเป็นเมียผู้นั้น เป็นเมียผู้นี้ เพราะว่าความบ่มั่นคง คนบ่มีสัจจะมันสำเร็จยาก และก็บ่สำเร็จพร้อม มันเป็นแบบนั้น แล้วก็พลัดไปพุ้นพลัดไปพี้ เวลาเครียด เวลาโกรธเกลียดเขาก็มีเด้ บางชาติมันบ่ ไปเกิดเป็นชาวบ้านธรรมดา แต่ว่าเป็นหมอยารักษาโรคท้องมั่ง รักษาโรคตามั่ง ทางพระโพธิสัตว์นี่บ่เอาเงินเขา ทางเมียก็ไปบีบบังคับให้ไปเอาเงิน จั่งซี้ ทำท่าแกล้งเอาบัดนี้ แกล้งว่า เจ้าต้องมาปรุง เจ้าต้องมารับยาใหม่เด้อ ว่าซั่นมันทันได้หายขาดสนิท เฮ็ดเขาตายซ้ำก็มีนั่นนะ นั่นแหละ จั่งว่าไหลมา จนว่าจั่งได้รับพุทธทำนายตอนสี่อสงไขยสุดท้าย ที่จริงเพิ่นนำกันมาตั้งแต่เจ็ดอสงไขย จั่งว่านี่ ก่อนหน้านั้นสาม แล้วจั่งมาสี่ แล้วจั่งมาตอนสุเมธาดาบส นั่นแหละ มันบ่แม่นของง่ายเด้ เมื่อถึงสุเมธาดาบสแล้ว ปานนั้นเพิ่นก็ยังไล่ เพิ่นบ่รับเอาเด้ ทีแรกก็ดี นั่นแหละ สุเมธาดาบสก็เลี้ยงพ่อเลี้ยงแม่ มีสมบัติ 80 โกฏิ เลี้ยงพ่อเลี้ยงแม่จนพ่อแม่ตาย เมื่อพ่อแม่ตายแล้ว ก็ด้วยความชินชำนาญในสมาบัติ ก็มีอยู่เหมือนเดิม บ่เคยสูญหาย สิ่งนี้เกิดกับจิต มีอยู่ในจิต เพียงแค่ว่าไปตั้งใจเฮ็ดนิดหน่อย 7 มื้อเพิ่นก็สำเร็จสมาบัติ 8 เหาะเหินเดินอากาศ อภิญญา 5 ได้ นั่นแหละ มื้อนั้นนี่ มื้อพระพุทธเจ้าตรัสรู้ เพิ่นก็บ่รู้เรื่องดอก เพราะว่าเพิ่นเข้าสมาบัติ เข้าใจบ่ล่ะ มันดับ ตัดความรับรู้เบิดทุกอย่าง นั่นแหละ ต่อมามื้อปรารถนาความอยากได้เกลือ สิเอาเกลือ สงสัยสิไปดองหมากสมหม้อ ของจริงเด้นี่ ดองหมากสมหม้อเด้ อยากว่า เอาไปดองหมากสมหม้อ แล้วก็เกลือกับพริก สิเอาเกลือกับพริก กับใบอุ้มเม้า ต้นหมากเม้า พวกนี้ ใบเมาต้องนึ่งซะก่อน แล้วจั่งโรยเกลือลงไปจักหน่อย มันสิเป็นรสชาติ คือมันสิเกิด ใบเมานี่มันสิเกิดเป็นฤดู เฮานึ่งแล้วเฮาเก็บไว้ได้ นึ่งเก็บไว้แล้วตากแห้ง จักว่า แล้วจั่งมานึ่งซ้ำ ตากแห้งมันสิคงโตจั่งซั้น เอาเกลือใส่นำเด้ บัดนี้เฮาแค่ว่าเอามานึ่งใหม่ ก็เหมือนกับใหม่ๆ เลยนะ ว่าพวกนี้เก็บได้เป็น 6 เดือน 7 เดือนหั้นนะ สมัยนั้นนะ พระพุทธเจ้าทีปังกรมา จนว่ามาเหาะมาตามอากาศ ที่เขาพากันเฮ็ดทางนั่นแหละ ทีแรกว่าสิใช้อิทธิฤทธิ์แต่ของเองในการสร้างถนนหนทาง แต่ว่า โอ้ มันบ่มีความเพียร บ่มีความพยายาม สิ่งใดที่ได้มาโดยง่าย สิ่งนั้นจะไม่มีคุณค่า เพิ่นก็เลยลงมาจากอากาศ แล้วมาขอเขาว่า เหลือหม่องนี้ บัดนี้เขาก็แกล้งเพิ่นคือกันเด้ เอาหม่องฮกๆ หั่นเจ้าหั้นนะ เพิ่นก็ดันไปคือกัน เขาก็สั่งก็ขอหมากจกนะ จอบนะจักอันหนึ่งก็ซัดไปผางไป เหลืออยู่ระหว่างช่วงโตคนพอดีนะ มันบ่ทันได้สุดเรียบ นั่นแหละ เพิ่นจั่ง พุทธเจ้ามาถึงแล้วที่ ตอนที่เพิ่นเหาะลอยมา เพิ่นภาวนาพุทโธเด้ พุทโธ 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 มาเรื่อยๆ เรื่อยๆ เรื่อยๆ แล้วตอนที่เพิ่นถากถาง สับหญ้าหัวหญ้านั่นนี่ออก สับลงไปแล้วก็พุทโธ งัดปึ้ง พุทโธ พุทโธ พุทโธไปเรื่อย นี่แหละ พุทโธก็มีมาแต่พุ้น จั่งว่าแต่ละคน พวกเฮาบ่ฮู้จักว่ามันยากหรือมันง่ายนะ จนถึงสุดท้ายครับ พุทธเจ้านั้นองค์นั้นก็มาถึงก็เลยบ่แล้ว มันจกลงก็นอนเอาตัวเอง นอนเอาข้างกายแบบนี้ นอนเอาข้างกาย เอามาข้างกายไว้ นิมนต์พระพุทธเจ้ากับหมู่พระสงฆ์สาวกให้เหยียบข้ามไป และหลังจากนั้นพุทธเจ้าก็ว่าได้ทำนายว่าสุเมธาดาบสผู้นี้ ต่อจากนี้ไปสี่อสงไขยแสนมหากัปเป็นกำไรเศษ ท่านผู้นี้สุเมธาดาบสนี่สิได้เป็นพระพุทธเจ้าองค์หนึ่งชื่อว่า เห็นบ่ล่ะ ทำนายแล้ว นางสุมิตาก็ทีแรกมีดอกบัวมาแปดดอก อย่างว่านี่ คือกำหนึ่งกำแปดดอกนะ ก็เลยแบ่งสี่ดอกนี่ไปถวายพระพุทธเจ้าทีปังกร แต่นี่ก็สี่ดอกนี่ก็เลยเอาไปถวายสุเมธาดาบส แล้วก็ขอความปรารถนา ข้าพเจ้าขอจักเป็นข้าบาทจาริกา เป็นทาสรองรับให้กับสุเมธาดาบสพระองค์นี้ และขอปรารถนาเป็นคู่ครอง เป็นคู่บารมีกับพระองค์ เพื่อหนุนส่งให้สำเร็จซึ่งสัมมาสัมโพธิญาณด้วยเถิด แต่สุเมธาดาบสเนี่ยด่าเด้ บ่ได้รับเลยทีเดียวเด้ อย่าว่าจากนั้นเลยน้องหญิงนะ เธอปรารถนาบอกว่าจะเป็นคู่ร่วมสุขร่วมทุกข์ เธอมีความเข้าใจผิดเสียแล้ว เธอจั่งได้รับทุกข์เป็นอันมาก คำว่าสุขบ่มีสำหรับเส้นทางนี้ คำว่าสิได้มาโดยง่ายบ่มีสำหรับเส้นทางนี้ เธอจงถอนอธิษฐาน เธอจงเลิกความปรารถนากับเราเสีย จงไปเสียจากที่นี่ ไล่หนีพร้อม และบัดนี้เพิ่นก็ไปขอความเห็นหรืออนุเคราะห์จากพระพุทธเจ้า พุทธเจ้าก็เล่าให้ฟังว่า ความเป็นมาแม้นพระองค์เองนั่นน่ะ มีความเป็นมาแบบใด สร้างบารมีมาแบบใด เพิ่นก็เว้าเรื่องแบบนี้แหละ เว้าเรื่อง ก็มีเหมือนกัน ก็มีคู่บารมี ก็มีผู้ปรารถนาเป็นลูก ปรารถนาเป็นเมีย ปรารถนาเป็นสาวกซ้ายขวา อุปัฏฐาก และเป็นผู้เลิศในเอตทัคคะต่างๆ บัดนี้ก็มาต่อรองกันนี่ เห็นบ่ เห็นบ่นั่น พระพุทธเจ้าเพิ่นก็ยังบอกว่าเพิ่นก็มีคือกัน ท่านถ้าบ่มีก็เป็นอันว่าบ่สำเร็จเด้ แต่ว่าบ่แม่นคนจั่งเธอนะ อย่ามาดื้อ อย่ามารั้นมาแบบนี้นะ ให้ถอนเสีย ภาษาอันผู้หญิงหน้าอ่อนๆ จั่งซี้ 16 ปีเด้ตอนนั้น แต่สุเมธาดาบส 40 กว่าเด้ แต่ว่า 40 กว่าปีแล้ว สิมาปรารถนาอิหยังมาสำเร็จ ภาษาเด็กน้อยบ่ฮู้จักเฮ็ดเวียก เขาด่าซื่อๆ ก็ไห้ขี้มูกโป่งแล้ว หนีไปอีห่านี่ เข้าใจบ่ล่ะ อันนี้เฮาเติมเอาเองดอก นิสัยเฮาเป็นแนวนี้ หนีไป มึงอย่ามาใกล้กู มึงก็นอนเยี่ยว มึงก็นอนเยี่ยวใส่บ่อนอยู่ อ่อนหัด หนีไปนะ เบิ่งนี่เหม็นเยี่ยวหึนๆ มานี่ หนีอีห่านี่ล่ะ เพิ่นก็เข้าไปหาพระพุทธเจ้าคือเก่าล่ะ ในสุดท้ายแล้วก็ มันเป็นจั่งนั้นบ่พระเจ้าข้า เป็นเช่นนั้นว่าซั่น เอามาซั่นนะ เลยเอาซ้ำ จั่งว่าล่ะ นั่นแหละ ก็เลยรับดอกไม้สี่ดอกจากพระพุทธเจ้า ไอ้นางสุมิตา เมื่อรับดอกไม้นี่แล้วก็ขอถวายพระพุทธเจ้าคือเก่า นั่นแหละ ความเป็นมา มันบ่แม่นธรรมดาเด้ เฮาสิได้ฮู้เบื้องหลัง นั่นแหละ คือว่าบุคคลใดที่ต้องการสมความปรารถนา นะ พวกเฮาต้องมีศรัทธาเป็นที่ตั้ง มันมีศรัทธาแล้ว ก็ต้องมีปัญญา หมายถึงว่าใคร่ครวญและพิจารณารอบคอบ จนสรุป จนลงความเห็น แล้วก็จนมั่นใจในตนเอง จังว่านี้ มั่นใจในตนเอง แล้วก็มั่นใจในธรรม มั่นใจในธรรมต่างๆ ที่ได้ใคร่ครวญและพิจารณาดีแล้ว ปุ๊บ จึงว่าศรัทธา ปัญญา รอบรู้ แต่ละที่ขาดบ่ได้คือความเพียร แม่นบ่ล่ะ ศรัทธา ปัญญา ความเพียร สัจจะ จาคะ แล้วก็ศีล ตัวนี้แหละจั่งสิสำเร็จได้นะ สัจจะนี่ต้องมีในตนเองเด้ ส่ำใดส่ำหนึ่งมันบ่ได้ได้เด้ นั่นแหละ นี่คือสิ่งที่เหตุแห่งความสมปรารถนาในทุกอย่าง ทุกอย่าง ความปรารถนาเป็นพระพุทธเจ้า สัมมาสัมโพธิญาณ ไม่ว่าสิปรารถนาเป็นวิริยะทิกะ ใช้เวลายาวนานเพื่อต้องการขนหมู่สัตว์ให้มากที่สุด ก็ต้องมีศรัทธา ปัญญา ความเพียร ศรัทธา ปัญญา ความเพียร จาคะ ศีล สัจจะ เป็นบารมีอย่างยิ่ง ตัวเจ้าของบ่ได้ เข้าใจบ่ล่ะ ถ้าผู้บ่มีสัจจะเฮ็ดมันบ่สำเร็จเด้ คือบ่มีความจริง บ่มีความอดทนในตนเอง บ่มีความเพียรพยายามในตนเอง แม่นบ่ล่ะ เรียกว่าเสียสัจจะ เสียเจ้าของเอง เจ้าของเองนั่นล่ะห่างเองบัดนี้ บ่ได้แม่นผู้อื่นเด้ นั่นแหละ ผู้ใดปรารถนาพระเจ้าแบบใดกะ วิริยะทิกะก็ได้ ศรัทธาทิกะก็ได้ ปัญญาทิกะก็สำเร็จด้วยกันทั้งนั้น แม้นสิปรารถนาพระปัจเจกพุทธเจ้าก็สองอสงไขยแสนกัปหนึ่งเด้ล่ะ เข้าใจบ่ล่ะ พอกันเด้ครับ หมายถึงได้รับพุทธธรรมนาย พอกันแล้วก็พระปัจเจกนะ คู่บารมีสาวกซ้าย คู่บารมีสาวกขวา ผู้เลิศในทางธุดงควัตร จั่งซี้นะ นั่นแหละ สองอสงไขยพวกนี้ พอกันกับพระปัจเจก แม้ปรารถนาสัมมาสัมโพธิญาณ ปัจเจกพุทธญาณ อันโพธิญาณ หรือสาวกบารมีญาณต่างๆ สำเร็จได้ทั้งนั้น หรือแม้กระทั่งว่าบุคคลผู้ใดปรารถนาความรัก ปรารถนาให้สำเร็จและสมหวังในความรักก็ตาม ก็ต้องมีศรัทธา จะบ่ล่ะ ศรัทธา ปัญญา ความเพียร จาคะ สัจจะ จาคะ ศีล และสัจจะ มันบ่ได้น้อยเด้เนาะ บ่แม่นสิมาเว้าเอาแงบๆ ส่ำอันตอนเขายิ่งใหญ่ ตอนเขาสำเร็จ เห็นบ่ล่ะ บ่แม่นสิมาเว้าเอาแค่นี้เด้ ต้องยิ่งยวด แม้ตัวชีวิตตัวเองก็ให้ได้เด้ สิ่งที่ทานได้ยากที่สุดคือลูกกับเมียเด้ เห็นบ่ล่ะ แล้วก็ลูกกับเมียต้องเต็มใจให้แต่ทานเจ้าของอีก โอ้ย มันบ่ธรรมดาเด้ พุทธเจ้าเพิ่นสำเร็จแล้ว เพิ่นบอกวิธีง่ายแล้ว ในหูดังโลดพวกเจ้าเนาะ เห็นบ่ล่ะ ผู้ใดปรารถนาไปชาตินี้ก็เฮ็ดเอามันเต็มที่โลดเนาะ มันไปชาตินี้แหละ กูบ่เอาหยังอีกแล้ว กูเอากับไผอีกแล้วโลด อยู่กับลมหายใจโลด เอาให้มันมั่นคง มีแต่ลมขอรอเบิ่งก็ดูมันสิเป็นบ่ ผู้ใดได้ลมเทื่อหนึ่งซะนะ มันสิลึกซึ้งเข้าไปเองดอกนา มีแต่ลมล้วนๆ บ่มีแนวอื่น อย่างว่าล่ะ แค่นั้นมันก็เห็นแล้วล่ะ ทางมันน่ะนะ นั่นแหละ อยู่แต่กับลมนิ่ง อยู่เป็นอันหนึ่งเดียวกันบัดนี้ เห็นเบิดทุกอย่าง คำว่าเห็นทุกอย่าง บ่ว่าสิเป็นภายนอก คือเฮาเห็นกันเดี๋ยวนี้ แต่บ่นำสิ่งภายนอกมาคิด ภายในก็เหมือนกัน แต่ว่าบ่นำเข้ามาคิด ภายในคือทิพย์ต่างๆ เข้าใจบ่ล่ะ นั่นแหละ มันอยู่ มันสินิ่งเป็นก้อนเดียวอยู่เฉพาะลมเลยนะ นั่นแหละ มันก็จับทางของเจ้าของได้ดอกเนาะ นั่นแหละ ว่าให้มุ่งมั่นในชาตินี้โลด ชาติเดียวโลด จบโลด เว้าตลอดเด้ล่ะเนาะ เว้าแล้วเว้าอีก ซ้ำแล้วซ้ำอีกนะ บ่อยากให้ทุกข์ รู้จักบ่ล่ะ เกิดเป็นหยังก็ทุกข์แม่งคือเก่าหั่นล่ะเนาะ ลูกเขาอีหา ลูกเขาอีทุกข์นี่ ลูกเขาอีตัณหาเนาะ เข้าใจว่าตาสิน ตัณหา นางตัณหา นางราคะ และนางอรตี ย่อมมีอยู่ในจิตใจของแต่ละคนนั่นแหละ ความอยากอยู่ในใจเฮาเอง แล้วก็ความยินดีพอใจในรูปในตัวเอง นางอรตี นางอิจฉา อยากบอกอรตีแปลว่าอิจฉาเด้ ม่วนๆ เนาะ อรตีแปลว่าอิจฉาริษยา จั่งซั่นแหละ มันอยู่ในใจของแต่ละคนนั่นแหละ นั่นแหละ แต่ว่าก็บอกไว้แล้วมันเป็นหลักสูตร หลักสูตร ผู้ใดปรารถนาความเป็นพระพุทธเจ้าก็ศรัทธา ศรัทธา ปัญญา ความเพียร จาคะ ศีล และที่ขาด สัจจะ ตั๋วเจ้าของบ่ได้ดอกพวกนี้ ต้องมุ่งมั่นสู่จุดหมายนั้นตนเองอยู่แล้ว อันนี้เว้าโดยรวมองค์ประกอบ เพิ่นเลยเอิ้นว่าทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา อันนี้เป็นรวมตัว หัวใจใหญ่มันอยู่พี้ จักบ่นี่ ปณิธานหก หัวใจใหญ่ หัวใจใหญ่มัน จักปณิธานหกบ่ ศรัทธา เชื่อมั่นในตนเองกับธรรม เอาธรรมเป็นใหญ่ เอาข้อปฏิบัติต่างเพื่อทำให้ถึงซึ่งความเป็นพระพุทธเจ้าเป็นใหญ่ เข้าใจบ่ล่ะ เอา แล้วก็ปัญญานี่คือหยัง คือรู้แจ้งในความจริง โลกิยสัจจะ โลกุตระสัจจะ รู้แจ้งในความจริงตัวนี้ รู้แจ้งในหนทาง รู้แจ้งในอริยสัจสี่ไปพร้อม วิริยะนี่มีความมุ่งมั่นสู่จุดหมาย ความเพียรพยายาม บ่แม่นเพียรธรรมดา เพียรกว่าหมู่เบิด บ่ได้ท้อถอย สู้จนตาย พูดถึงแล้ว จาคะก็คือการเสียสละแห่งตนเอง เข้าใจบ่นี่ เสียสละตนเองเด้ จาคะ สละเบิด บ่ได้แม่นแต่เรื่องทานของภายนอกเด้ เสียสละแม้กระทั่งคำครหานินทา เสียสละแม้กระทั่งคำด่าเด้ ว่าล่ะ นั่นแหละ พี้มันอยู่ปณิธานหกนี่ ตัวใหญ่มัน หัวใหญ่หัวหน้า นั่นแหละ ศีล บัดนี้ เข้าใจบ่ล่ะบัดนี้ ศีลก็คือการมุ่ง บ่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มุ่งประโยชน์สัตว์โลกอย่างเดียว นี่ล่ะศีลก็เลย บ่แม่นว่าแต่ปาณาติปาตาดอก อันนั้นมันเปลือกๆ มันดอกนั่นน่ะ เข้าใจบ่ล่ะ มันแม่นเปลือกสมาสะเก็ด จักบ่ล่ะ อันปาณาติปาตา อทินนาทานา สะเก็ดมัน แนวมันนั่นน่ะ กว่าสิถึงนั่น ถึงใจตรงนี้ได้ มุ่งมั่นสร้างประโยชน์แก่สรรพสัตว์โดยฝ่ายเดียว เข้าใจบ่ล่ะ นั่นแหละ แล้วก็ตัวสำทับไว้นี่ สัจจะ ถ้าบ่มีความจริงใจต่อตนเอง ก็เป็นอันว่าเฮาเสียหนึ่ง เฮาต้องกลับคืนไปแก้เทื่อหนึ่ง เสียสองแก้สอง เสียสามแก้สาม เข้าใจบ่ล่ะ รับกับสิ่งใดสิ่งหนึ่งเอาไว้แล้ว เสียแต่ชาติที่แล้ว ต้องกลับไปแก้กับผู้นี้ซะก่อน จั่งสิผ่านไปได้ เสีย 10 คนไปแก้ 10 ชาติ เสีย 100 คนไปแก้ 100 เสียแสนเสียล้านไปแก้ล้าน บ่แม่นธรรมดาเด้อ แนวหมู่นี้ ปล่อย ผู้ใดบ่อยากเสียหยังก็ตัดใจเข้านิพพานโลด ง่ายดีเนาะ ว่าแต่บ่ฆ่าพ่อฆ่าแม่ บ่ฆ่าพระพุทธเจ้า บ่ฆ่าพระอรหันต์ บ่ทำสังฆเภท ได้เบิดนั่นแหละ มันบ่แม่นเรื่องง่ายนะ มันมีผู้ใดนี่ยินดีพอใจสิทานเจ้าของไหมเนาะ ว่าแท็กซี่ ตั้งแต่เมียมึงเอิมเติมอยู่ มึงก็บ่กล้าทานเด้อนี่ แม่นบ่ล่ะ มันสิฟันคอมึงขาดก่อนที่มันบ่ได้ยินดีนำกันเนาะ แม่นว่าตาสิน อืดหือ เท็ดเท่งอยู่กัน เดี๋ยวเบิ่งหน้ากัน ดังต้องมองขึ้นมา ฮู้สบเข้าไป โอ้ย คนจังหวัดนี้เป็นแบบนี้เนาะ เป็นดังต้องมองขึ้นมาแบบเป็นฮูดังเข้าไปเด้ สบอยู่ เวลาเงยหน้าขึ้น ดังเหียนๆ กุ้นๆ พวกดังกุ้นๆ พวกนี้ แล้วก็เป็นฮูสบเข้าไปเด้ โอ้ ต้องมองหั่นนะ ดังต้องมองแล้วเป็นฮูต้องมองเข้าไป พวกสกลนครเขาบ่เป็นเด้ล่ะ เขาก็เป็นงามๆ กว่านั้นอยู่ อันนี้ล่ะ หักๆ แล้วว่าต้องมองขึ้นมา เป็นฮูสบเข้าไป โอ้ย โอ้ คนทางนี้เป็นแนวนี้ เอาละ มันบ่แม่นเรื่องง่ายดอก บ่แม่นว่าสิมาอยากยิ่งใหญ่แบบนี้เด้ เนี่ย บ่แม่นเด้อ เหมือนกันกับดอกบัวมันเกิดจากโคลนตมนั่นแหละ ต้องเสียสละตัวเอง เขาเอิ้นว่าปณิธานหก จักบ่ล่ะ จักสิมึงจำหยังได้บ่เดี๋ยวนี้ มีหยังแหน่ ศรัทธา ปัญญา ความเพียร วิริยะ จาคะ ศีล สัจจะ จดไว้ ว่าซั่นกูด่า นี่แหละเอิ้นว่าปณิธานหก หรือว่า แล้วก็เอาธรรมเป็นใหญ่เด้พวกนี้นะ มีมุ่งมั่นสู่จุดหมายเดียว คือสัพพัญญุตญาณเท่านั้น นี่สำหรับพวกปรารถนาสิ่งนี้ แต่ว่านี่ที่สิพูดถึงว่าบุคคลที่ปรารถนาสมหวังแค่ความรัก ที่บ่มีความพลัดพรากจากบุคคลอันเป็นที่รัก ก็ต้องมีศรัทธา ศีล จาคะ ปัญญา สี่อย่าง แต่ว่าต้องประกอบด้วยธรรมเด้ ต้องมีธรรมเป็นใหญ่คือกันเด้บัดนี้ เข้าใจบ่ล่ะ เหมือนพระมหากัปปินะกับพระนางอโนชา พระมหากัสสปะกับพระนางเทวกาภิราณี และอีกหลายๆ องค์ที่สมหวังปรารถนา โชติกะเศรษฐีมื้อนี้ เข้าใจบ่ล่ะ เพิ่นมีเมียสองโลกเด้ จักว่าเมียอยู่ในมนุษย์บรรลุนำเบิด จักว่านี่ แต่อุตรกุรุเขาบ่ยอม เขาจะกลับคืนไปบ้านเขา เมียนั่นกลับคืนไปบ้านเขา แต่สุดท้ายต้องกลับมาเกิดอยู่คือเขา เขาติดใจกันอยู่ จะกลับมาเกิด แต่ว่าเพิ่นเป็นคนบุญหลาย เพิ่นบ่ได้เกิดอยู่นี่ บ่เกิดยุคนี้ ไปเกิดอยู่พระศรีอริยะเมตไตรย นางอันนั้น นางหยังละ อุรุวละหยังละ ลืมชื่อแล้ว นั่นแหละ แต่ก็หลายองค์อยู่ ที่เขาเจ้าสมหวัง แต่พวกใดที่ผิดกันมาเรื่อย ต้องน้องตั้งแนงมาเรื่อย คือพระอานนท์นี่เนาะ ก็ลำบากจังซั่นเด้ เป็นเหมือนกับอาฆาต แต่ว่าความรักก็มีอยู่นะ แม่นบ่ล่ะ พระอานนท์กับนางโกกิลาจังซี่นะ จังซั่นแหละ พวกกัน มันไปพลาดชาติที่เป็นพญานาคหั้นนะ เพราะซั่นก็มานำกันแบบสวยงาม บ่ได้ลำบากเนาะ ตอนเป็นนาคเพิ่นก็ไปรบเนาะ นางโกกิลากัน ราคะมันขึ้น มันทรมานเด้ งูนี่มันอสรพิษ ใช่บ่ล่ะ ใจมันฮ้ายเด้ ถ้ามันบ่ได้เชิงนี่ มันสิชอดๆ ชอดๆ เด้ แต่ทางหนึ่งเขาก็สิต้องไปรบแม่นบ่ล่ะ ต้องไปรบ โอ้ย ถ้าบ่มีบ้านบ่มีเฮือน มันสิไปอยู่หม่องใดนั่นเด้เนาะ ว่าสิด่าอยู่งั้น หาเลยยังได้บ่ด่า บ่มีบ้านบ่มีเฮือน มันสิเอาหยังมาอยู่ ทำมาหากินเชิงกันใหม่เนาะ แต่ว่าผูกโกรธไปแล้ว ก็เลยพลัดพรากจากกันมาเลยบัดนี้ ผูกโกรธ ผูกโกรธเกลียดกันไปแล้ว ตะกี้ก็อธิษฐานแบบนี้อยู่ แต่ว่าเลยเป็นคนที่บ่มีความอดทน บ่มีความเพียร บ่มีความพยายาม แล้วก็เลยเสียสัจจะในตนเองพร้อม มันมีตัวหนึ่งอยู่ อีกอันหนึ่งที่ว่ามันเป็นหยังคือบ่สมหวัง คือพระพุทธเจ้าเฮาสมัยนั้นกับนางกิญจมาเดวิกานี่ นั่นล่ะ จื่อได้บ่หั่นเด้อ บ้านเมืองเกิดความอดอยากแห้งแล้ง หนีกันมาเจ็ดคู่ นางกิญ พระโพธิสัตว์เฮานี่ เอาเมียนี่ใส่บ่า แบกใส่คอนี่แหม เอาคาบคอนี่ จักบ่ล่ะ บ่ให้ย่างเด้ ถ้าเมื่อยบ่าแล้วก็เอาลงใส่เกียร์ใส่หลัง ขึ้นหลังคือม้า นั่นขึ้นไปขึ้นมา พวกน้องหลายๆ ตายลง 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 ก็กินเนื้อกันเอง ก็สิเดินทางมาได้ถึง 7-8 ปีพุ้นเด้ เพื่อมาถึงหม่องอุดมสมบูรณ์ เมื่ออุดมสมบูรณ์แล้วก็สร้างกระต๊อบอยู่เฉพาะลำพังผัวกับเมีย นั่นแหละ อยู่ไปอยู่มาก็คือความอุดมสมบูรณ์เกิดมากขึ้น เขาก็ทำลายบักโจรขาขาด บักโจรขาขาดมันเป็นขโมยเนาะ เขาจับได้เขาก็เลยมีโทษตัดขามันเลยครับ โจรขาขาด ส่วนพระโพธิสัตว์เฮาไปเห็นกำลังสิไปเก็บผักบุ้ง พอดีเห็น อ๋อ มันนั่นตัวนี้ก็ยื่นไม้ให้ดึง ก็ดึงมา ก็เอารักษาไว้ดี ด้วยความเมตตา ด้วยความสงสารรักษาไว้ อยู่ไปอยู่มามันก็ถืนกันกับบักโจรขาขาดดีเนาะ นั่นแหละ ส่วนอาหารการอยู่การกินของคนขยันเนาะ มันเป็นคนหา เกิดความอุดมสมบูรณ์ มื้อหนึ่งก็หาวิธี เพิ่นอยากอยู่นำกันสองคน แต่ว่าเพิ่นลืมไปว่า โจรขาขาดมันหาแนวกินบ่ได้ เห็นบ่ล่ะ มันไปขุดเผือกขุดมัน มันไปทำงานอย่างอื่นในความอำนวยความสุขสะดวกสบายในครอบครัวบ่ได้ เพิ่นลืมคิดท่อนี้ เพิ่นคิดพ้อแต่ตอนมันหลายเนาะ สมมุติว่าข้าวก็เต็มเล้าอยู่นั่น มันเผือกหรืออาหารอื่นเต็มอยู่นั่น เพิ่นก็คิดฆ่าพระโพธิสัตว์เฮาที่ทำท่าที่ท าจากบ้านเมืองมาก็ 8-9 ปีแล้ว ท่านพี่อยากต้องการรำถวายพระองค์ เอาปัดชุดออกมาเรียบร้อยก็ตั๋วขึ้นไปก็ล่อ ด้วยความรัก ด้วยความไว้ใจ เนี่ย ความไว้ใจ ไว้ใจแฮงๆ บ่ธรรมดา ขึ้นไปเทิงหน้าผาที่เพิ่นก็รำไป ก็ให้หันหน้าไปทางทิศตะวันออก รำอ้อมไปอ้อมไป พอได้จังหวะก็ถีบเพิ่นติ ถีบเพิ่นลงเหวหั่นน่ะ จักว่าล่ะ เพิ่นก็ไปตกลงไปค้างอยู่ใต้ต้นบักเดื่อ จั่งซั้นแหละ ต้นอุทุมพรเนาะ แม่นบ่ ต้นบักเดื่อ บ่ตายดอก พวกนี้ ตายยากพวกนี้ อยู่ไปซั่น มันมีลำห้วยที่มันขวางมา แล่นใหญ่สักตัวหนึ่ง หรือเหียใหญ่นั่นแหละ มันสิมุดมาจากฝั่งน้ำฝั่งพุ้น ลอดใต้ท้องน้ำมาเด้ มันก็มากินบักเดื่อตัวนี้แหละ ถึงหน้าบักเดื่อสุก ทางนี้เพิ่นก็เอาบักเดื่อนี่ถิ่มลงให้มันกิน ให้ตัวเหียน่ะกิน เพิ่นสิกัด กัด กัด เพิ่นสิเอามือ เพิ่นกินมือ จักว่านี่ ปากหรือน้ำลายก็คาอยู่หั่น มือ ขย้ำ ขย้ำใส่กัน ถิ่มลง ถิ่มลง เกิดความไว้ใจซึ่งกันและกัน ระหว่างตัวเหียใหญ่นั่น ก็ค่อยต่ำลงมา ต่ำลงมา มื้อสองมื้อ สามมื้อ สี่มื้อ เป็นอาทิตย์ เป็นเดือน แล้วก็เกิดทำความสนิทเป็นหมู่เป็นพวกกัน ไว้ใจกัน ก็จับเบิ่งได้นั่นนี่ได้ พู้นพอดีพระราชาในเมืองนั้นตาย แต่ว่ามีลูกสาวผู้เดียว ก็คือนางพิมพาเนี่ย สมัยนี้แหละ ก็เลย ทางนี้ก็เลยทำอาการลักษณะว่าเอาหางตีดินป๊อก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  แล้วก็เอาหางมาตีหลังเจ้าของ ให้พระโพธิสัตว์เฮาขึ้น มันก็เข้าใจในความหมาย ก็ขึ้นขี่หลัง แล้วก็พามุดไปล่ะ ลอดถ้ำไปพุ้น ไปทะลุออกพุ้น นั่นแหละ พอดีเขาก็เสี่ยงราชรถหาพระราชามาครองเมืองใหม่ เพราะเมืองนั้นมีลูกสาวผู้เดียว เข้าใจบ่ล่ะ จั่งซั้นแหละ ก็เสี่ยงราชรถ เอารถม้าแล่นตะเบงหน้ามาฮอด ผู้นี้ก็นอนเล่นอยู่ใต้อันฮ่มบก ใต้ศิลาแผ่นหินอยู่ฮ่มบก นอนอยู่ เอาผ้าห่มหัวไว้เด้ นอน ทั้งม้าก็ถึงแล้วก็ ม้าก็ทำความเคารพ ก็ยกหัวปะงกปะงกปะงก เสนาบดีอำมาตย์ทั้งหลายก็มาเห็น ก็ตีกลอง ตีกลอง เต็งตึมตึมขึ้นนั่นนะ เพิ่นก็บ่ได้ตื่นเต้นตกใจเด้ คนมันเคยเป็นใหญ่อยู่แล้วแม่นบ่ล่ะ ก็เลยแงกเบิ่งจักหน่อย นอนลงอีกคือเก่า จนพวกนั้นก็มาเปิดเบิ่งหน้า มาเบิ่งมือ เบิ่งตีน เบิ่งหยังแล้วก็ โอ้ คนผู้นี้แหละสิเป็นผู้นำเฮาได้นะ ก็เลยขอให้ลุกขึ้นมาคุยกัน นั่นแหละ ลุกขึ้นมา มาคุยกันนั่นนี่แล้ว ก็เข้าไป เว้าลัดเอาเด้อ ไปฮอดก็ไปอภิเษกสมรสอิหยังกันนั่นแหละ ที่จริงมันมีเรื่องทดสอบปัญญากันกว่านั้นเด้ บ่แม่นแค่นี้เด้ มีการทดสอบกัน บ่แม่นสิแล่นตำใส่เขาโลดเด้ เนาะ นั่นแหละ ไปถึงนางอันนั้น แม่ใหญ่พิมพานั่นแหละ สมัยนั้น สมัยนี้แหละ ทำท่าว่า ต้องหาน้ำมาล้างทางให้เรา จั่งซี้แหม ทางพระโพธิสัตว์เฮา โอ้ย ผู้หญิงอะไรขี้เกียจ แม้แต่เท้าตัวเองก็ล้างเองก็ไม่เป็น อย่างนี้เหรอ ใครจะเอาไปเป็นลูกเป็นเมีย น่าเกลียดเสียเหลือเกิน พ่อแม่ไม่สั่งสอนเลยเด้ ธรรมดาบ่ เนี่ย บ่แม่นว่าสิตำใส่เลยเด้ แหละ มื้อใหม่มาก็จงยกสำรับกับข้าวมาให้ถวายเรา ว่า กับข้าวยังทำอะไรกินก็ไม่เป็น อย่างนี้เหรอ จะเลี้ยงลูกได้ โอ้ย หลายอย่างเด้อ มันซัดกันอยู่หั่น ทดสอบ เขาทดสอบ เรียกว่าล่ะ ในสุดท้ายก็ผ่านเครื่องทดสอบ แล้วก็ขอ มีหลายกว่านี้ เป็นสิบๆ อย่างพุ้นล่ะ ค้านเว้า พุ้นไปเว้า สรุปเอาตอน หลังจากนั้นก็ได้แต่งงานกันเรียบร้อย เกิดกะตั้งผู้นี้เป็นกษัตริย์ พระราชาเกิดขึ้นแล้ว บักโจรขาขาดกับเมียมันบาดนี่ กับอีกินแต่มาเงกา อีหาหีเขี้ยวนี่ นั่นแหละ พากันลอยน้ำขึ้นไป พากันเฮ็ดนั่น ก็อีเดียวนี่ละ พากันตัดก้าน ตัดกกกล้วยขึ้นมาแล้วก็จุ่มๆ ใส่กันแบบ เอาบักโจรขาขาดขึ้นนั่งซะแล้ว เจ้าของก็ตีน้ำบุ้มๆๆๆ ไปล่ะ ก็สอดไปฝั่งพุ้น ในมื้อนั้นพระราชาเพิ่นก็ออกตรวจการเลียบเมือง ไหลเบิ่งพุ้นเบิ่งพี้มาแล้ว คนก็ทำความเคารพซากลากอยู่แม่นบ่ล่ะ อีอันกินจะมาในวิการ ผัวเพิ่นก็ขาขาดอยู่ใกล้ๆ กันนั่นแหละ เพิ่นก็ลุกขึ้นแสดงตัว โอ้ย ท่านพี่ น้องอยู่นี่ ท่านพี่ น้องอยู่นี่ เห็นบ่ล่ะ เ พิ่นก็เหลือบตาเบิ่งซื่อๆ นี่แหล้ว บัดนี้เพิ่นแต่ว่าเหลือบตาเบิ่งซื่อๆ อันทางเสนาอามาตย์ก็เกิดความสงสัยเหมือนกัน เก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญู มันก็เว้าส่ำนี้ เก็บน้ำลอย บ่แม่นเก็บน้ำ เก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญู เขาก็เลยไปสอบสวนเบิ่ง สอบไปสอบมา เอ้า บักโจรขาขาดนี่หว่า บักอันนี้เป็นคนขี้ลักมักจกคนมาแต่ ก็ถืกนั่นไปแล้ว แล้วก็ถามนางจินตมานิกา ฮู้จักกันบ่ ผัวเจ้าบ่ บ่ได้ บ่ได้ฮู้จักกันเลย ที่จริงเฮาพลัดหลงกับท่านพี่ผู้เป็นกษัตริย์ของเมืองพวกเจ้า ไปอ้างได้บัดนี้ นั่นแหละ เขาสอบสวนไปสอบสวนมาก็ตัดข้อถิ่มทั้งสองซ้ำ เข้าใจว่าล่ะ เพราะว่าไปอ้างหลายอะไรอย่างได้ซ้ำ แต่ก่อนสิตายมันผูกอาฆาตเด้ นี่ จุดที่มันได้เป็นจังซี่ เป็นจินตมานิกา จุดที่เฮ็ดให้แผ่นดินสูบในชาติสุดท้ายนี่ จักว่าล่ะ ผูกอาฆาต เกิดภพใดชาติใดขอให้เราได้ประหารคนผู้นี้ ขอให้เฮามีอำนาจ มีอิทธิพล มีหยังที่เหนือกว่าท่านผู้นี้นะ บาดสิตายมันว่าจั่งซี้เด้ ถ้าเราได้เป็นใหญ่นี่ แผ่นดินนี่สิรองรับคนผู้นี้บ่ได้ มันอาฆาต เข้าใจบ่ล่ะ นั่นแหละ มันเลยจุดผกผันเปลี่ยนแปลงได้เป็นมาแบบนี้ มาในชาตินี้แหละ ก็จินตมานิกาก็เลยทำท่าท้องกับเพิ่นแน่นั่นนี่แน่ เห็นบ่ล่ะ สุดท้ายก็ถูกแผ่นดินสูบ นี่มันมีจุดเปลี่ยนแปลงอยู่ แต่ว่าทุกคนได้โอกาสเบิดเด้ในชาตินั้น ทุกคนสิได้โอกาสเบิด ถ้าบ่เป็นจั่งซี้ก็เปลี่ยนใจปฏิบัติตามเพิ่นก็บรรลุได้เด้ล่ะ เพิ่นให้โอกาสคือเก่าเนาะ ส่วนเทวทัตมันก่อนนั้นน่ะ ก่อนหน้านั้นอยู่ ก่อนแต่สมัยเป็นพ่อค้าพุ้น ครับ เป็นเสี่ยวกัน เกิดมาเป็นเสี่ยวกัน ไปหารับซื้อของเก่านำกัน ก็นั่นแหละ ยังว่านั่นแหละ มันเกิดคนขี้โกงก็โกงมาแม่งคือเก่าล่ะเนาะ เศรษฐีตกยาก เศรษฐีเก่าเอาถาดทองคำมาขาย หลานอยากได้ของเล่น ทางยายก็เลยเอาถาดทองคำมา ส่วนเทวทัตมาเห็นก็ทำท่า แต่ฮู้แล้วว่าของแท้ มีราคาบ่ต่ำกว่าพันนั่นบ่ล่ะ บ่ต่ำกว่าพันกหาปณะ แต่ว่าทำท่าว่า โอ้ อันนี้มันของปนของปลอมเด้ มันปนกัน บ่แม่นทองแท้ ยายสิเอาบ่ล่ะ สิให้ 100 หนึ่ง บ่เอาก็เอาคืนไป ก็ทำท่า เพราะว่าเพิ่นคิดว่าเพิ่นสิกลับ เพิ่นไปอีกจักหน่อยเพิ่นสิย้อนคืนมาเอา จักบ่ล่ะ ขึ้นราคาให้เรื่อยๆ พระโพธิสัตว์เฮามา มาฮอดก็ปึ๊บ ก็เลยเอามา เอาไป โอ้ย ของนี่มันราคาสูงเด้ยาย มันเป็นพันกหาปณะพุ้นเด้ ด้วยเหตุอันใดจั่งขาย มันเป็นของประจำตระกูล ขอให้ยายเก็บไว้ซะ โอ้ย หลานอยากได้ของเล่น บ่เป็นหยังดอก ของเล่นมันราคาแค่กหาปณะเดียวหนึ่ง เอาเงินให้ 8 กหาปณะพุ้น อันนี้ไว้ซื้อกิน อันนี้ไว้ซื้อของเล่นให้หลานเด้อ จักว่าล่ะ นั่นแหละ ยายก็บ่ยอม ก็เลยจั่งใดก็ซ่าง เดี๋ยวพ่อค้าคนนั้นสิกลับมา ก็เลยต้องมอบถาดนี่ให้ อยากว่าล่ะ ถาดทองคำนี่ นั่นแหละ เพิ่นก็มอบให้ เพิ่นก็ให้ เป็นพันกหาปณะกับแปด พันกับแปด เข้าใจบ่ล่ะ ซั่นแหละ บัดนั้นเทวทัตกลับมาที่บัดนี้ บอกว่า ยายเป็นจั่งใดขายอยู่บ่ สิให้ 500 กหาปณะเด้ ว่าซั่น โอ้ มีพ่อค้าผู้หนึ่ง เพิ่นมาเนี่ย ก็ขายให้เพิ่นแล้วละนะ เพิ่นออกไปทางทิศเหนือแล้วนะ ทางนี้มันก็ฮู้จักอยู่แล้วว่าเป็นหมู่กันนั่นล่ะ เพิ่นออกไปทางบ้านติ เพิ่นออกไปสุดบ้านแล้วเพิ่นกำขี้ดินมากำหนึ่ง ต่อไปนี้มึงกับกูสิเป็นศัตรูคู่อาฆาตกัน กูสิตามทำลายมึง กูสิตามฆ่ามึงทุกภพทุกชาติ เท่ากับเม็ดดินในกำมือนี้ มันก็หว่านเม็ดดินออก จักบ่ นั่นแหละสัจจะ นั่นแหละสัจ นั่นแหละอธิษฐานมันอีกอันหนึ่ง เข้าใจบ่ล่ะ แล้วมันก็รักษาสัจจะ มันพยายามฆ่าทุกชาติเด้ เพราะว่ามันมีสัจจะขนาด สัจจะเลวๆ นี่เนาะ แม่นบ่ซั่น อันเลวๆ มันรักษาง่ายๆ ดอก มันบ่ได้ยากดอก ซื่อๆ มันก็เป็นดอก ไอ้อันดีๆ นี่ที่มันต้องฝืน ต้องทวนกระแส นั่นแหละ จั่งว่าหลายๆ อย่างเว้าให้ฟัง พวกเฮาจะคิดว่าง่าย แต่ก็จะคิดว่ายากเนาะ ยากอยู่ ผู้เป็นบำเพ็ญเพียรต้นฉบับ ง่าย ถ้าเฮาสิเฮ็ดเอาก็เฮ็ดเอาโลด บ่ต้องมายาก บ่ต้องมาลำบาก เพิ่นสอนเฮาไว้แล้วเนาะ นะครับ อย่างที่รู้นั่นแหละ สุดท้ายแล้วเทวทัตก็ถูกแผ่นดินสูบเหมือนเดิมเนาะ พยายามฆ่ามาทุกชาติ บ่ธรรมดาเด้ อันเพิ่นนี่ ทั้งๆ ที่เพิ่นให้โอกาสเนาะ เพิ่นให้โอกาสมาบวชนำแหม ทีแรกก็ปฏิบัติดีเด้เพิ่นนี่ จนสำเร็จอภิญญาห้าเหาะเหินเดินอากาศ สามารถทำฤทธานุภาพต่างๆ ได้ แต่ว่าหลงฤทธิ์เจ้าของที่ว่าเจ้าของสิควบคุมสงฆ์หรือเป็นใหญ่ เป็นแทนพระพุทธเจ้าได้ แน่ เห็นบ่ มันรักษามาทุกภพทุกชาติเนาะ อันนี้บ่ดีนี่ นั่นแหละ รักษาตามเม็ดดินที่มันว่านั่นแหละ เข้าใจบ่ล่ะ สุดท้ายก็เป็นจั่งซั้นตั๊ว จั่งว่าหยังก็แล้วแต่ ถ้าบุคคลใดที่มีปรารถนาสำเร็จในสิ่งใดก็ซ่าง ต้องทำปณิธานหกอย่าง บ่ว่าสิปรารถนาสำเร็จเป็นพระพุทธเจ้าก็ตาม เป็นพระปัจเจกก็ตาม เป็นสาวกซ้ายขวา เป็นอสิติมหาสาวก เป็นผู้เลิศแต่ละทิศแต่ละทาง แต่ละอย่างได้ทั้งนั้นนะ สิเป็นแบบใดก็ได้ทั้งนั้น แม้กระทั่งส่วนความสมหวังในความรักที่รักกันตลอดจนถึงที่สุดแห่งการเข้าพระนิพพาน ก็ต้องอาศัยศรัทธา ศีล จาคะ ปัญญา แต่ว่าต้องมีธรรมเด้ มันจั่งสิไปนำกันได้ เข้าใจบ่ล่ะ เอาธรรมคือเก่า มีธรรมคือเก่า นั่นแหละ แต่ถ้าบ่มีที่มันก็สิเอาอยู่หั่นแหล้ว เข้าใจบ่ล่ะ คือเกิดอยู่นำกันตลอดเด้ 100 ล้านอสงไขยก็ยังบ่ทันได้ฮู้เมื่ออยู่ เข้าใจบ่ล่ะ เป็นหมานำกัน ผัวเมียกันคือเก่า เวลามันทำผิด เข้าใจบ่นี่ เป็นเป็ดนำกัน เป็นไก่นำกัน เป็นปูเป็นปลานำกัน เป็นคนนำกัน เทวดานำกัน เนี่ย เพราะว่ามันบ่ประกอบด้วยธรรม อันนี้ นี่คือเหตุแห่งความสมปรารถนาในความรักที่ไม่พลัดพรากจากกันเลยทุกภพชาติ แต่ว่านี่เป็นแบบนี้ แต่ว่าความรักใดที่ไม่มีธรรม ไม่มีสัจธรรมเข้าไปปะปน ความรักนั้นมีแต่ทุกข์ พากันต้องเวียนว่ายเกิดตายทุกข์ ตายทุกข์ ตายทุกข์ แต่ความรักใดที่มีธรรมเป็นเครื่องประกอบในการดำเนินชีวิตนะ ไม่มีการพลัดพรากจากกัน ดุจดังว่าพระมหากัปปินะกับพระนางอโนชา พวกนี้เกิดนำกันทุกภพชาติเด้ เป็นผัวเมียกันมาซั่นตลอด แต่ว่าเขาเจ้ามีธรรมเด้บัดนี้ อยากว่าล่ะ บรรลุก็มาบรรลุนำกัน ชาติเดียวกันนี่ บ่พลัดพราก แต่แบบนี้เด้อ จึงบอกว่าบุคคลใด ถ้าท่านรักใครก็ตามเนี่ย จงหาสิ่งที่ประเสริฐสูงสุดให้กับเขาซะ ก็คือธรรมะนี่แหละ จึงบอกว่า พ่อแม่ไผฮักลูก ก็พยายามชักจูงชักชวน หรือใช้กุศโลบายต่างๆ ให้ลูกเขาในการฟังธรรม ปฏิบัติธรรม เพราะมันเป็นเครื่องนำชีวิตนะ ชีวิตบ่แม่นแค่ชีวิตเดี๋ยวนี้นะ ชีวิตในภายภาคหน้าก็มีนะ ชีวิตหลังความตาย นั่นแหละ มันสิมีทางออก แล้วมันก็มีทางพ้นออกจากทุกข์ได้ ผัวฮักเมีย เมียฮักผัว ก็ชักจูงมานำกันนั่นแหละ มาฟังธรรมไปนำกัน พ่อแม่ฮักลูกเต้าเหล่าหลาน ฮักอ้ายฮักน้อง ฮักพี่ ปู่ย่าตายาย เพื่อนฝูงญาติสนิทมิตรสหายหยังก็ตาม สิ่งที่มีค่าสูงสุดและสามารถที่จะทำให้พ้นทุกข์ได้ เป็นที่สุดแห่งทุกข์ได้ ก็มีธรรมเท่านั้น ว่าอันนี้แหละ ให้ทุกคนมีตัวนี้นะ เว้าอยู่เรื่อยๆ เด้ล่ะ แต่ผัวเมียมันบ่มานำกัน มันก็หึงก็หวงกัน เมื่อมันหึงมันหวงกันแล้ว แต่ยังฝืนอยู่นำกันอยู่เรื่อยนั่นน่ะ มันสิตกนรกนำกัน แม่นบ่ล่ะ บางทีมันก็เอาใจผัว บางทีมันก็เอาใจเมีย ผู้เมียผู้ผัวก็ดี แม่นบ่ล่ะ อาจสิเว้าดูถูกแหน่ อันนั้นอันนี้แหน่ แต่บ่ได้ตั้งใจก็ซ่าง คือคล้อยตามกัน ห้วย 3 ปีมานำก็ป๋าแม่งบ่เป็นหยังเนาะ สะออนแม่งหยัง ก็ฮู้อยู่ตัวว่ามันขาดบ่ได้ก็เอาผู้ใหม่ เอาผู้มีธรรมคือกันเนาะ ว่าจั่งซี้ มึงอดได้อยู่บ่ซั่น มันต้องยอมรับตัว ไว้ แต่ผู้ใดอดได้มันก็มาบวชซั่นตั๊วเนาะ บ่เฮ็ดหยังแล้วเด้ แนวนี้แหม เว้าความจริงเด้นี่ ถ้าบ่สนใจเรื่องราคะ เรื่องเพศ เรื่องผัว เรื่องเมียแล้ว มันบ่เฮ็ดหยังเด้ มันบ่อยากได้ดอก แม่นบ่ซั่น ที่ว่ามันมีแรงพลังผลักดันก็ตัวนี้ ความรักตัวนี้เด้ล่ะ ตัวราคะนี่เด้ล่ะ รู้จักบ่ คือเพลงเขาแต่งไว้อยู่นั่น พลังแห่งรักใคร่ แม่นบ่ซั่น มันบัญชาให้คุณทำอะไรก็ได้ทุกๆ อย่าง แม่นบ่ มึงว่าบ่เอา มึงเป็นหนี้อยู่นี่ก็พลังแห่งรัก อยากสบาย เห็นบ่ล่ะ ออกรถเนาะเฮา แน่ อยากมีบ้านเป็นของตนเอง อยากเป็นอิสระ กู้เงินสร้างบ้านเนาะ เห็นบ่ล่ะ บัดนี้ก็เป็นหนี้เครดิตแล้วบัดนี้ เท่านั้นตั๊ว กะจั่งซั้นตั๊ว มันบัญชาให้ได้ทุกอย่างนะ บัดนี้ถ้าคนบ่มีความรักตัวนี้เด้ บ่มีความรัก บ่มีความใคร่เด้ มันสิเฮ็ดหยังเอา มันบ่แสวงหาเด้ มันพอมันสิเห็นความจริงเข้ามา คนเฮาก็แค่หากินไปซ้ำตายนี่ ก็สิเฮ็ดอีหยัง ก็สิไปต่อสู้ดิ้นรนอีหยังเด้นี่ มันก็สิมองเข้าไปเห็นสมณะ หมายถึงผู้สงบ มันก็สิมองเข้าไปเห็นหนทางแห่งความหลุดพ้นได้ แม่นบ่ล่ะ เป็นจั่งซั้น คนทั้งโลก โลกทั้งโลก แม่นเบิด แม่นบ่ล่ะ นอกจากคนที่มีธรรมแน่ อย่างเช่น บ่มีอารมณ์ทางเพศ บ่มี แต่ว่ามีอันหนึ่งดึงไว้ เลี้ยงมารดาบิดา เข้าใจบ่ล่ะ ตัวนี้ หลังจากมารดาบิดา หรือผู้มีพระคุณตายแล้วปุ๊บ พวกนี้อยากออกบวชเด้ แม่นสมัยเก่าโบราณก็เหมือนกัน เป็นฤาษีนั่นแหละ เห็นบ่ล่ะ คือพระพุทธเจ้าเฮาเป็นสุเมธาดาบสมั่ง เป็นโชติปาลดาบสมั่งนี่นะ แต่ก็เป็นหลายๆ อย่างนั่นแหละ มันก็นับบ่ได้แหละ มันจักออกบวช เห็นบ่ล่ะ ขนาดเพิ่นบ่ขาดคือกัน แต่เพิ่นออกบวชจั่งซั้น บางชาติบางสมัยที่เพิ่นก็เป็นกษัตริย์แม่นบ่ซั้น เวลาผมหงอก เพิ่นสิบอกนายช่างกาลบกว่า ถ้าผมเฮาขาวแม้แต่เพียงเส้นหนึ่ง ให้เธอถอนออกมา เห็นบ่ ถอนปั๊บออกมา แล้วผมหงอกออกบวช ผู้เมียก็บวชนำคือกันเด้ นี่เขาเจ้าจะตีคู่กันไปจั่งซี้แหละ มันมีเหตุชาติหนึ่งตั๊ว ไอ้นางพิมพานี่ เกิดเป็นแม่ของหมู่แม่นบ่ สหายสองคนนี่ กับลูกนางพิมพานี่ ไปเรียนที่ตักกศิลา เรียนจบแล้ว หมู่เลยดึงมาทำงานนำแม่นบ่ มาเป็นองครักษ์ หรือว่าเป็นเสนาบดีนำ แต่ว่าผู้แม่คันมักเด้ แม่นบ่ล่ะ ก็เลยเว้าอ้อนวอนจั่งซั้นจั่งซี้ ให้ โอ้ย ให้อันแม่เอากับหมู่โตซะเป็นหยัง ก็จัดงานแต่งงานให้โลดแล้ว ก็เอาอยู่ นั่นแหละ อยู่ไปอยู่มา เขาเบื่อหน่ายติ บัดนี้เนาะ คนตอนนั้นก็ 20 กว่าปีหนึ่ง มันหนุ่มๆ อยู่เนาะ 20 กว่าปีถึง 30 ประมาณนี่แหละ ประมาณ 30 ลงมานี่แหละ บ่ทันได้ 40 ดอก แต่ว่าผู้อันแม่เมียนั่น 40 กว่าขึ้นไปหา 50 แล้ว ไปหา 50 หรือ 50 กว่านี่ละ ประมาณนั้นแหละ มันคนละทบกันเด้ ห่างกัน 20 กว่าปี เรียกว่าล่ะ ห่างกัน 20 กว่าปี จั่งซั้นแหละ มื้อหนึ่งเพิ่น เขาว่านอนนำเพิ่นเด้ซั่น มันก็รุ่นแม่เนาะ เขาว่านอนนำเด้ซั่น ก็ทำท่าอัน ไปถอนผมหงอกเขาออกมาว่า นี่ เจ้าก็เฒ่าคือกันนั่นแหละ คือข้อย เห็นบ่ เขาบ่ได้เฒ่าแท้ที่ เพิ่นก็เลยเหลียวเห็น โอ้ย เจ้าเล่ห์มารยาคักแท้น้อนะ ก็เลยคืนราชบัลลังก์ให้กับหมู่ แล้วก็ลาผู้นี้ ที่จริงมันมีเหตุ ลานี่บ่แม่นลาซังเด้ เพื่อสิให้เห็นโทษของราคะ เข้าใจบ่ล่ะ ลานี่ เพราะว่าฮู้อยู่แล้วนี่ ไอ้พระพุทธเจ้าเฮา โพธิสัตว์เฮานี่ไปบวช ผู้นี้ก็บวชนำ นี่ต่างหาก มันมีซ่อนเร้นลึกล้ำเข้าไปในตัวนี้นำนะ ผู้นี้ไปบวชเป็นฤาษี ผู้นี้ก็เป็นฤาษีนี่อยู่ข้างๆ เหมือนกัน จั่งซั้นแหละ แล้วก็คนก็ไปบวชนำบักหลายก็ ส่วนกษัตริย์องค์นั้นเป็นพระอานนท์เด้ หมู่กันนั่นน่ะ นั่นแหละ ในชาตินั้น หลายอันหลายอย่าง นี่พูดถึงว่า โดยต้นเรื่อง บุคคลผู้ปรารถนาความสำเร็จประการใดก็ช่าง เพราะว่าความสมหวังในความรักทุกภพชาติ มีความเชื่อศรัทธาเสมอกัน ศีลเสมอกัน ปัญญา จาคะและปัญญาเสมอกัน ก็สิเกิดเป็นคู่กันจั่งซั้นแหละ แม่นบ่ถึงนิพพานก็เกิดเวียนไปเวียนมา เวียนมาเวียนไป แต่ว่าเฮ็ดนำกันจั่งซั้นแหละ เห็นบ่ล่ะ เอากลับไปเบิ่งคำสอนพระเจ้าก็มีเด้ล่ะ อันนี้เห็นบ่ล่ะ แต่ว่าบุคคลที่เหตุแห่งความสมหวังในปรารถนาโดยธรรม บัดที่บุคคลทั้งหลายที่ปรารถนา เอาธรรมาธิปไตย คือเอาธรรมเป็นใหญ่ สมความปรารถนาในสัมมาสัมพุทธเจ้า ปัจเจกพุทธเจ้า หรือสาวกบารมีญาณต่างๆ เพิ่นเลยมีธรรมมาบวกเข้า แม่นบ่ล่ะ ศรัทธา ปัญญา วิริยะ จาคะ ศีล หยังบาดนี่ สัจจะ นี่ เพิ่นเลยเอิ้นว่าปณิธานหก นี่คือหัวใหญ่มัน หัวข้อใหญ่ เป็นตัวใหญ่ เป็นประธานของมันเอง เป็นประธานของมัน นั่นแหละ ถ้าผู้ใดมุ่งมั่นปรารถนาแบบนี้ก็ได้ทั้งหมดนั่นแหละ แต่ซื่อสัตย์กับตัวเอง เพียรพยายาม มุ่งมั่นบากบั่น อดทน โอ้ สารพัดเด้ มันมีไผเดี๋ยวนี้สิอยากให้ผัวทานเจ้าของให้ผู้อื่นเฒ่าๆ ซ้ำเนาะ มันมีไผเดี๋ยวนี้สิอยากให้ลูกเจ้าของเลี้ยงมาฮักแท้ๆ ลูกสองคนเด้ ผู้หญิงกับผู้ชายคู่กันมาตลอด จั่งซั้นล่ะ คือจั่งหาชาลีเนี่ย มันมีไผ เมียไผสิอยากยินดีให้ผัวทานลูก แม่นบ่ล่ะ เมียไผสิอยากยินดีให้ผัวทานเจ้าของให้กับผู้อื่นเนาะ ยากบ่พวกเจ้าว่า อืดหืดเอดเหดอยู่นำมื้อนี้ก็มีผู้ใดอยากทานเด่นนี่นะ เนาะ เอิมเติมเอิมเติมอยู่หนึ่ง เทบเท่งอยู่กับบ่อยากทานนี่ล่ะเนี่ย น่าตะจุย เมียลาวจั่งแม่นหยัง เทบเท่งอยู่ แท็กซี่ก็เอิมเติมอยู่ เหลืองๆ ขี้เกียจป่วย ลอกคราบ ท่านแล้ว มันบ่แม่นของง่ายดอก ฝึกอานาปานสติไปนำเพิ่นโลด เห็นโทษแห่งราคะ เห็นโทษแห่งตัณหาแห่งตนเองโลดนะ นี่แหละ แนวมันง่ายละ บ่ต้องอิหยังละ แล้วก็ทำให้บ่อย ทำให้มาก ให้มันชินเป็นตนเองโลด อิหยังก็ดี พุทธเจ้าเพิ่นสอนแนวง่ายให้แล้ว เฮาจะไปหาแนวยากเถาะเนาะ หมู่ภิกษุสงฆ์ทั้งนี้เน้นเอาตัวเองโลด ได้ทุกองค์นั่นละ ขอให้มันเฮ็ดได้เถอะ อยู่กับลมเข้าไปคักๆ จนมาเห็นแต่ลมอย่างเดียว ต่อมามันก็สิเริ่มเห็นความคิด ความคิดผุดแบบนี้ มันก็เริ่มทันเข้า ทันเข้า ทันเข้า ความคิดถูกรู้ นั่นแหละ เฮ็ดไปเถอะ เดี๋ยวก็เข้าใจเองดอก บ่ต้องมาอยู่แบบทุกข์ทรมานนั่นดอก อยู่นี่สุขสบายคักแล้ว อาหารการอยู่การกินบ่อึดบ่อยาก เข้าใจบ่ล่ะ ความเป็นอยู่ในเสนาสนะทั้งหลาย กุฏิวิหาร ห้องน้ำ ห้องส้วม บริบูรณ์คัก นั่นแหล้ว ถึงว่าเฮาบ่อยากเห็นไผลำบาก เฮาบ่อยาก เพราะเฮาลำบากมาแล้ว เลยบ่อยากเห็นไผลำบาก ทุกคนสามารถปฏิบัติได้ชาตินี้เลย หมู่ภิกษุสงฆ์อยู่นี่ การงานอิหยังก็บ่ค่อยมีดอก บ่ได้ก่อสร้างก่อเสริมอิหยังปานใดดอก แต่ละมื้อแต่ละเว็นเอาเลย สติดึงเข้ามาอยู่กับกายเลย กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย สติปัฏฐานสี่ตั้งมั่น และมุ่งมั่นมันอยู่หั่นโลด บ่ต้องไปหวังอันใดทั้งสิ้น บ่ต้องไปเป็นหยัง บ่เป็นอยากได้หยังโลด ว่านี่ว่ามันสุดยอดแล้วในความสบาย บ่ได้ดิ้นรนขวนขวายหยัง แค่บิณฑบาตมา ก็ทำกิจของสงฆ์นิดหน่อยแน่ ก็เข้าทางจงกรมตัวเองมั่ง นั่นนี่มั่ง ในธุดงควัตรของเจ้าของเองนั่นล่ะนะ บ่ต้องไปอิหยังกับมันดอก เฮ็ดเอาแต่เจ้าของโลด แม่ชีมื้อนี้ก็คือกัน เฮ็ดเอา มันบ่ได้เลือกเพศเลือกวัยดอก เฮ็ดเอาอยู่เจ้าของนั่นล่ะ อย่าไปยากนำหมานำแมว อย่าไปอิจฉาริษยานั่นนี่ อย่าไปยากนำแต่งโตเถอะ แต่งไปแล้วก็บ่มีไผเอาดอก เดี๋ยวเบิ่งนี่ เนาะ ตูบสูบตีบซีบ เอดเหดอาดหาด แถมสมมาโกนหัวตาพะโวอยู่ ตาโมโลอยู่ ผู้หญิงโกนหัวมันตาใหญ่เด้เนาะ จั่งซั้นแหละ บ่ต้องไปใส่ดอกเครื่องสำอางสำอางก็เลย อยากทาแป้งก็หาอันกล้วยนั่นน่ะ ขาวๆ เทาๆ เอามาลูบๆ หน้าไปแน่โลด จักสิเขี้ยวหลายเนาะ จั่งซั้นล่ะ กินก็กินพออยู่ได้ ห้องน้ำก็อยู่กับหม่อง นั่งนอนก็อยู่กับหม่อง กินก็อยู่กับหม่องเนาะ บ่ได้ไปกังวลกับอิหยังอีกเด้ เท่ากันเด้กับพระก็ดี เพียงแต่ว่าบ่ได้ก่อนพระซื่อๆ แล้วก็อย่าเอาไปหลายเด้อกิน เอาไปแค่อิ่มเจ้าของก็พอ พระที่จริงพระบ่ได้เอาหลายเด้ สังเกตเบิ่งโลด เหลือไปเต็งเพ่งอยู่ ปานนั้นยังว่าอันพวกนั้นบ่พอกินอยู่ แสดงว่าผ่านพวกนี้ พวกนี้เอาก่อน เอาหลาย ยังว่าย่างไปจักเอามาหยัง เอากระสอบโลด เนาะ เอากระสอบเลย พายเอาเลย นั่นแหละ เอาแค่อยู่แค่กินก็พอแล้ว กินแค่อิ่มได้ ยังอัตภาพนี้เป็นไปเด้ พากันปฏิสังขาโยนิโสปิณฑปาตังมั่งบ่บุ เนาะ สบายคักเราได้อยู่นี่ เฮาบ่ให้ยาก เฮาบ่ลำบาก เฮาบ่ได้ดิ้นรนขวนขวายหยัง มีตั้งแต่เจ้าของเอง สติเจ้าของเอง อยู่กับกายเจ้าของเอง กายเวทนาจิต จิตเวทนากาย อยู่เฉพาะตรงนี้หนึ่ง บ่ต้องไปสร้างการงานอีใดๆ ทั้งสิ้น ยังมีเวียกก็แค่เฮ็ดทางจงกรมซอยกันแหน่เด้อ นิดๆ หน่อยๆ เพราะลำบากมาแล้ว บ่อยากให้ไผลำบากนำ ให้แต่พวกนี้เอาสิ่งที่เฮาต้องการทุกเข้านิพพานเบิดทั้งดี อยากว่าล่ะ นั่นเด้แนวต้องการ ผู้ใดอยากบูชาก็เอานิพพานมาบูชาโลดเนาะ เข้านิพพานทวนๆ นี่เบิ่งโลดนะ นั่นแหละ มันฮู้จักอยู่ดอกนา ไผสิ้นบ่สิ้น ไผระดับใด มันฮู้จักดอกนา นั่งฮู้จักในตัวเองนี่แหละ นั่นแหละ บ่ต้องมาเอาอกเอาใจ บ่ต้องใดๆ ทั้งสิ้น สัตว์โลด เวลานี่เฮ็ดนี่ เวลานี่เฮ็ดนี่โลด ตื่นมาตี 3 เดินจงกรม ท่องสวดมนต์ภาวนา หรือหยังก็เฮ็ดไปนั่นแหละ หลังจากมานี่ 6 โมง หรือตี 5 ตี 4 ตี 5 ก็มาจัดอาสนะ เตรียมตัวบิณฑบาต ก่อนบิณฑบาตก็ท่องคำนั้นคำนี้ หรือทรงฌานเจริญฌาน สติอยู่กับกายของเจ้าของเองอยู่ตลอดตลอดไปโลด เคี่ยวเข็ญมันอยู่นี่ มันสิไปไสวะ จั่งใดเฮาก็สละทุกอย่างมาพอแฮงแล้ว ก็เฮ็ดเอาแต่เจ้าของโลดเนาะ แม่นบ่ล่ะ อยากได้หยังก็ได้เบิด แม่นบ่ซั่น แต่ว่าไปเจ็บไข้ได้ป่วยไปหาหมอ เป็นรถพิเศษเลย ถึงไปเลย หม่องใดรักษาบ่ดีก็ไปพุ้น หม่องอันอิหยัง โรงพยาบาล โรงพยาบาลหยังเขาเอิ้นส่วนตัวนะ เอกชนนะ เสียเงินแพงๆ เขาก็เฮ็ดให้ ขนาดรักษาบ่เซาสิตาย เสียแต่ละ 60,000 70,000 ก็ยังไปให้ แม่นบ่ล่ะ นั่นแหละ คืออันยายกองไปจนเซาพาไป เพราะว่าบ่อดบ่ทนแถลงเนาะ พาไปหม่องใดก็บ่ถืกใจ โรคก็บ่เซาจักเทื่อ อยู่ตายซะ จั่งซั้นแหล้ว บัดนี้เว้าให้เขาว่าได้ตอบ แต่เครียดเด้ แม่นบ่ล่ะ อยู่นำเฮานี่แหละ เขาเรียกว่าตุ๊กตักตุ๊กตักมาทำท่าอันหยัง เสแสร้งแกล้งมารยา จั่งซั้นแหละ รักษาหม่องใดกะอันนั้นอันนี้ เอาไปเลย เมื่อยพาไป หลายอย่าง ความสะดวกสบาย บ่ว่าของอยู่ของกิน น้ำใช้ เสนาสนะ ผ้า บ่อึด แข้วปลอมก็ยังใส่ให้เนาะ ใส่แต่ละชุดมันบ่ได้น้อยเด้ ปีกายมันเบิด 40,000 กว่า ใส่แข้วให้พระเณรก็เลย ปีกายได้ 40,000 กว่าเด้ชุดนั้น ปีนี้ใครแน่ลาว แม่ลาวป่วย ลาวฟ้าวเมือ เบิด 12,000 แข้วปลอมก็ใส่ให้ แข้วบ่ปลอมถอนเถินหยังได้เบิด จั่งว่าปฏิบัติเอาพวกเจ้าโลด บ่ต้องห่วงหลวงพ่อดอก ปฏิบัติเอาเจ้าของเลยนี่ สิ่งที่หลวงพ่อต้องการที่สุด คือความพ้นทุกข์ คือนิพพานของพวกเจ้าเองนะ เบิดทุกคนที่มาในนี่ ต้องการแนวเดียวนี่แหละ หังบ่เอา เรียกว่าล่ะ ต้องการอยู่หังบ่เอาเนาะ จั่งซั้นล่ะ เอ้า สมาทาน